নাম অইন্যন, আঁর হুজুর তানা তো অনারারে সবসময় ওয়াজ গরে। হযরতে জুন্নুন মিসরি রহমতুল্লাহ আলাইহি একজন আল্লাহর ওলি আছিল। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি, ইবা হদ্দে আঁই একদিন লাস্তালি যাইদ্দে, কবরস্থান যে ইয়ান চিন্না নু আছিল, যাইয়েরে আঁই গাছতলে বইস্যি এক জাগাত, ইয়ান যে কবরস্থান আঁই বুঝি ন ফারি, বইস্যি মাত্র, দেইদ্দে يخرج في قبورهم, কবরত্তুন দেইদ্দে মুদ্দর কদুয়া উডি উডি কে কে দুঁরের। কবরত্তুন মুদ্দর উডিয়েরে কি গরেদ্দে? দুঁরের। তো জুন্নুন মিসরি রহমতুল্লাহ আলাইহি, আঁরাত্তে চোখ আছে দে, কিন্তু চোখও দুই প্রকার, উগ্গা জাহেরি, উগ্গা বাতেনি, উগ্গা খোলাত দেখে আর উগ্গা বন্ধত দেখে। আল্লাহর ওলি অলে খোলাতও দেখে, বন্ধতও দেখে। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি মুদ্দর অলরে ফুছার লদ্দে, জিজ্ঞেস গরেদ্দে, কিয়ামত অইলে এনা মরা অল কবর ফাডি ফাডি উডিয়েরে কিয়ামতর মাঢত দুঁরিবো। তো তোরা এত শঅরে উডিয়েরে দুঁরদ্দে, কিয়ামত কি হাঁছা গিয়ে না, না কিয়ামতর শব্দ ফাইয়্যো? তহন মুদ্দর অলে উত্তর দেদ্দে, কিয়ামতর শব্দ ন ফাই। গতকাইল ফুদি বাড়ির মইধ্যে এক্কান মৌলুদুর রসুল, রসুল পাকের এক্কান মাহফিল অইয়্যে, মিলাদুন নবী এক্কান রসুল পাকের কি অইয়্যে? মাহফিল অইয়্যে, এডে হুজুর আইস্যে দে ইবা আত তুলিয়েরে দোয়া গরিগিয়ে দে শুধু সাহেবে দাওয়াতর লাই ন। আশেপাশে যা কবরস্থানর মুদ্দর অল শুই রইয়্যে তারার কবরত সোয়াব ফোঁছাইয়্যে। সোয়াব এগুন ফেরেস্তায় আনিয়েরে আঁরারে দেখাদ্দে এবং বন্টন গরিবার লাই আঁরারে দেখাদ্দে, আঁরা কবরবাসী অল খুশি অই গেইয়ি গই। তইলে শুধু সেনোয়ারার লাই দোয়া গরা যাইতো ন, আশেপাশে কবরস্থানর মুদ্দর অল এই মাহফিল উনিয়েরে খুশি অইবো। ইতারার কবরত সোয়াব ফোঁছিবো। তই ইয়াল্লাই যারা বাড়ি ঘরে রাস্তাঘাটে দোয়ানে ফারা আছন, প্রত্যেকে আইয়েরে বইয়ন। ইসালে জোয়ান মানি মুরব্বি অলর রুহর মইধ্যে সোয়াব ফোঁছানর মাহফিল। أو ولد صالح يدعو له। হনো নেককার ফোয়াছা যদি মা বাফে রাখি যায়, ইতারার হাম অইলদে হাম এগুন গরন। সুবহানাল্লাহ। তে আজিয়া বিশাল আকারে এত বড় খানার আয়োজন, বিশাল এক্কান মিলাদে মোস্তফার মাহফিল। আঁর মনে অদ্দে সেনোয়ারা বেগম মরহুমা কবরত্তুন খুশি অই গেইয়ে গই। আওলাদ অলর এ হাম এগুন দেখি সেনোয়ারা বেগম খুশি অই গেইয়ে গই। সুবহানাল্লাহ। আঁরাত্তে আরো এক্কানা মনত বড় বল আছে দে কিল্লা হইত্তারো নি? আঁর গৌসুল আজম মাইজভান্ডারি আঁরার ঢাকত আছে। এক্কানা হঅ না, ঠিক নে? وينصرون أولياءهم। কিয়ামতর দিন ঢাকে ফাকের মানুষ যদি নেকিল্লাই বাজি যাই গই, ঝামেলাত ফরি যাই গই, কিয়ামতর দিন আল্লাহর অলি অলরে বলে আল্লাহ এখতিয়ার দিবো। তোঁয়াত্তে যারে ভালা লাগে, ও গৌসুল আজম মাইজভান্ডারি, তারারে লই লই অনে বিয়াস্ত যন গই। অলি আল্লাহ অলরে কিয়ামতর দিন এখতিয়ার দিবো। যারে মনে হঅ তারে লইলি হডে যাইবাল্লাই? বিয়াস্ত যাইবাল্লাই। তই ইয়াল্লাই আঁরা ইন্দিও বল আছে না নাই? এক্কা বড় গরি হঅন না। তই যে ফারার খুশবু আল্লাহর অলিরে ভালোবাসিবেন, এ ফারার মানুষর তকদির পরিবর্তন অইবো। ইয়াল্লাই আল্লাহর অলিরে মহব্বত গরিবেন, ভালোবাসিবেন। সেনোয়ারা বেগম যিবা হইর, ইবা আঁর মাহফিল বলে বেশ উইনতো, জাহাঙ্গীর হুজুরর মাহফিল। তই ইবা এই ওসিয়ত গরি গিয়ে বিলে হত্তে আঁর ফোয়ায়ে দঅত দিতো গেল দে আলমগীরে আঁরে হইল দে, আঁর মা অনর ওয়াজ বেশ উইনতো, আঁরারে মরণর আগদি ওসিয়ত গরি গিয়ে দে হনদিন এক্কান মাহফিল ফরাইলে জাহাঙ্গীর হুজুর দিয়েরে ফরাইবে। হত ভালোবাইস্তো, অথচ আঁই চোগে ন দেখি, আল্লায় তাঁরে আলা মকাম জান্নাত নসিব গরক। তাঁর কবরর লগে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার কবরর সাথে সম্পর্ক গরি দঅক। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা যিবারে আরশত্তুন আল্লায় সালাম দিয়ে, আল্লাহ মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার মাজারর লগে তাঁর কবরর লগে সম্পর্ক গরি দঅক। ইয়ান দোয়ার হকদার অই গিয়ে গই। ভালোবাসিলে ভালোবাসার ইয়ান নিয়ামত দিয়া ফরে। ইসালে সোয়াব ইয়ান বড় ডাঁর জিনিস। অলাদ অল যারা আছন, অনরারে অনুরোধ গরির, অনরা যারা আইস্যন, অনরারে অনুরোধ গরির, মা বাবার কবর জিয়ারত গরিবেন। মা বাবার কবর জিয়ারত গরিবেন, জিয়ারতর বড় ফজিলত। আঁর রসুলে হদ্দে শুধু জিয়ারত ন, কবরস্থানর ঢাকদি মানুষ আঁডি যাদে স্যান্ডেলর আবাজ ফইয্যন্ত মুর্দারে উনে। তই ইয়াল্লাই বউত বাতেল অলে হদ্দে, উন বেগ্গুন মরি গেইয়ে গই, তো মরি গেলে আসসালামু আলাইকুম ইয়া আহলাল কুবুর। ইবা হারে দিলি দে, মূর্তিরে না? এসে হঅন নি? আসসালামু আলাইকুম ইয়া আহলাল কুবুর। হারে দিয়্যে দে? জিন্দা আছে দে, কবরস্থানত দেখি দে উদ্দি বেগ্গুন মাডি। ন, ইয়ান দুনিয়া, ভিতরর ইয়ান আলমে বরজখ, ইয়ান আর উগ্গা জগৎ। এডের ভিতর সমস্ত মুর্দার অল জিন্দা আছে, বড় গরি হঅ। অনে দোয়া গরিবেন, যাইয়েরে ফোঁছিবা। মাজহাবর ইমাম অলে হঅদ্দে, হনো উগ্গা অলাতে যুদি, হনো উগ্গা ফোয়া যুদি যাইয়েরে মা বাবর কবরর ঢাগদি থিয়াইয়ে দে, আইজো কিছু মুখত্তুন ন ফরে, যাইয়েরে কি গইজ্জে দে? থিয়াইয়ে দে, মা বাবর সাতকান গুনাহ মাফ অই গেইয়ে গই। কান বড় গরি হঅ না। অলাদ হিসাবে আঁর মার কবরগো জিয়ারত গরি আই গই, আঁর বাফর কবরগো জিয়ারত গরি আই গই, আঁর দাদার কবরগো জিয়ারত গরি আই গই, আঁর নানার কবরগো জিয়ারত গরি আই গই। এই নিয়তে যাইয়েরে কবরস্থানর ফাশে যাই শুধু কি গইজ্জে দে? থিয়াইয়ে দে, দাঁড়াইয়ে দে, মা বাফর অলাদর সাতকান গুনাহ আগে কি অই গেইয়ে গই? এবেলা ফরা শুরু গইল্লে কেন অইবো চিন্তা গরো। অলাদ অলর এত দাম। বউত জাহান্নামি অল, সার্টিফিকেট গরা জাহান্নামি, দলিল অই গেইয়ে গই, কেরামান কাতিবিন ইয়ালামুনা মা তাফআলুন। দুনুয়া ফেরেস্তা যিবা গুনাহ সোয়াবর রিপোর্ট দি ফেলাইয়ে, গুনাহ বেশ অইয়ে, সোয়াব হম অইয়ে, ইয়াল্লাই জাহান্নামি হিসাবে সাব্যস্ত অই গেইয়ে গই। কিন্তু এইল্লা মানুষ যে কিয়ামতর দিন বলে বেহেস্তি অলর কাতারত থিয়াই যাইবো গই। জাহান্নাম লিস্ট অই গেইয়ে গই দে এইল্লা মানুষ যাইয়েরে কিয়ামতর দিন বেহেস্তির কাতারত কি অই যাইবো? দাঁড়িয়ে যাবে। ইতারা মনে মনে চিন্তা গরিবো, কিরে আঁরারে তো দোজখি হইয়িল। সার্টিফিকেট ফাইলাম দে কিয়ে? জাহান্নামির, বেহেস্তর কাতারত থিয়াই গেলাম দে, কেউ ডাকও ন দের, কেউ ডাকও ন দের। আঁরারে কেউ কিছু ন হঅর কা? যাইতে যাইতে বলে, হদে বেরে থিয়াই যাইতে গে, আমানত বেহেস্তত গলে যাইতে নি চাই। ঠেলতে ঠেলতে অদে অদে বেহেস্তত গলে গেইয়ে গই। তো ইতারা মুর্দার অলে হদে গলে যাইতে গিয়ে এই আত্মা বার গরিত ফাইত্তো ন। বেহেস্তত যেত্তে গলে গেইয়ে গই, আর বার গরিত ন ফারিবো, তারা বলে এদ্দুরত আল্লাহর কাছে আত তুলি দিয়ে, আল্লাহ, লিস্টিত ফাইলাম দে আঁরা জাহান্নামি বুলি। লিস্টিত ফাই দে কি? আঁরা হঠাৎ বেহেস্তত গলে গেলাম দে কারণ কি? হদে দুনিয়াত ফোয়া হদুয়া লাই আইস্যোস দে, অলাদ ফঞ্জন লাই আইস্যোস দে, জিয়ারত গইর্গে, ফাতিয়া গইর্গে, মিলাদুন্নবী গইর্গে, ওরস গইর্গে, অলি আল্লাহর দরবারত যাই তোঁয়ারার লাই দোয়া গইর্গে। এত সোয়াব জমি গেইয়ে গই, তোঁয়ারার গুনাহগুন হাডিয়েরে, তোঁয়ারার সোয়াবর ফাজ জমি গেইয়ে গই দে, তোঁয়ারারে বেহেস্ত দিতে আঁই আল্লাহ বাইধ্য অই গেইয়ি গই, বড় গরি। তইলে ইয়ান এক্কান নাজাতর উসিলা। মাহফিল ইয়ানও আঁরার জীবনর এক্কান নাজাতর উসিলা। বড় গরি, কলিজা ঠান্ডা অইলে গরি দরুদ শরীফ ফরো। আসমান জমিনে দোয়ার লটকি ন থা দে এক্কান আল্লাহর নিয়ামত আছে। ইয়ান আঁর দয়াল নবীর দরুদ শরীফ ইয়ান। বড় গরি দরুদ শরীফ ফরো। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ یا۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا۔ অনরা নাম উইন্নন, আঁর হুজুর তানা তো অনরারে সবসময় ওয়াজ গরে। হযরতে জুন্নুন মিসরি রহমতুল্লাহ আলাইহি একজন আল্লাহর ওলি আছিল। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি ইবা হঅর নাই একদিন রাস্তাদি যাইদ্দে, কবরস্থান যে ইয়ান চিহ্ন ন আছিল, যাইয়েরে আঁই গাছতলে বইস্যি এক জাগাত, ইয়ান যে কবরস্থান আঁই বুঝিত ন ফারি, বইস্যি মাত্র, দেইদ্দে ইয়াখরুজু ফি কুবুরিহিম, কবরত্তুন দেইদ্দে মুর্দার হদুয়া উডি উডি কে কে দুঁরের। কবরত্তুন মুর্দার উডিয়েরে কি গরেদ্দে? দুঁরের। তো জুন্নুন মিসরি রহমতুল্লাহ আলাইহি, আঁরাত্তে চোখ আছে দে, কিন্তু চোখও দুই প্রকার, উগ্গা জাহেরি, উগ্গা বাতেনি, উগ্গা খোলাত দেখে আর উগ্গা বন্ধত দেখে। আল্লাহর ওলি অলে খোলাত দেখে, বন্ধত দেখে। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি মুর্দার অলরে ফুছার লদ্দে, জিজ্ঞেস গরেদ্দে, কিয়ামত অইলে এনা মরা অল কবর ফাডি ফাডি উডিয়েরে কিয়ামতর মাঢত দুঁরিবো। তো তোরা এত শহরে উডিয়েরে দুঁরদ্দে, কিয়ামত কি হাঁছা গিয়ে না, না কিয়ামতর শব্দ ফাইয়্যো? তহন মুর্দার অলে উত্তর দেদ্দে, কিয়ামতর শব্দ ন ফাই, গতকাইল ফুদিবাড়ির মইধ্যে এক্কান মৌলুদুর রসুল, রসুল পাকের এক্কান মাহফিল অইয়্যে, মিলাদুন নবী এক্কান রসুল পাকের কি অইয়্যে? মাহফিল অইয়্যে। এডে হুজুর আইস্যে দে ইবা আত তুলিয়েরে দোয়া গরিগিয়ে দে শুধু সাহেবে দাওয়াতর লাই ন। আশেপাশে যা কবরস্থানর মুর্দার অল শুইল অইয়্যে তারার কবরত সোয়াব পৌঁছাইয়্যে। সোয়াব এগুন ফেরেস্তায় আনিয়েরে আঁরারে দেখার দে এবং বন্টন গরিবার লাই আঁরারে দেখার দে, আঁরা কবরবাসী অল খুশি অই গেইয়ি গই। তইলে শুধু সেনোয়ারার লাই দোয়া গরা যাইতো ন, আশেপাশে কবরস্থানর মুর্দার অল এই মাহফিল উনিয়েরে খুশি অইবো। ইতারার কবরত সোয়াব পৌঁছিবো। তই ইয়াল্লাই যারা বাড়ি ঘরে রাস্তাঘাটে দোয়ানে ফারে আছন, প্রত্যেকে আইয়েরে বইয়ন।